受聯合國教科文組織警示，係講錄影帶無法度在2025年前完成數位化保存，當多影音資產可能永久看毋著咧。為著搶救珍貴个影像，高雄市客委會成立地方記憶空間輔導團，尋來電影收藏家、博物館合作，同高雄市義民廟共下修復影像，了後公開放送。看著三四十年前个畫面，當多信眾係感動到點目汁，慢慢想著該當時个你同義民廟四圍个光景、祭祀慶典个變化。熱天暗晡時頭个風一吹，就分人添放忒了南部日時頭有幾熱熱呢。高雄市埔庄義民廟頭前个廣場，搭个大型布幕，來放送幾下十年前个老影像，天下放送，請个蓋多民眾來感受老時味。 66年是本廟落成的時候，義民爺跟殿內的眾神尊開光點眼的現場實況，還有民國81年中原神豬羊角比賽的錄影實況，很多精彩的畫面，我們都在大螢幕上一一呈現。 這陣个這个主委鄧阿和先生。 臺下个觀眾緊看影片，緊窸窸窣窣，緊在討論片仔當中裡背个人，該下仔又在做麼个。 啊，你看這當擺這个中元節个時節啦，吼，該情形係無蓋鬧熱，同這下好像無麼相同。 係啊。 仰會無相同啊？ 人較多啊。 好，來，來，出發來啊！ 放豬个，放豬公該陣。 哦，放豬公个係你啊？ 欸，該放豬公該陣，我放个啊。 30零年前个影像，再過出現在目珠頭前，蓋多人就像行入時光廊樣仔，愐起義民祭典个各種事情。 啊，這下114年咯，啊，這下竹仔就愈來愈少仔，因為無人在畜仔。66年該下細細，阿公啊，自家畜哦，畜豬仔哦，啊，都會去苦苦个前一日，佢就會來摎𠊎等量豬仔个重量。 讓它邊緣要被刮到，那酶就會掉。 高雄市客委會成立地方記憶空間輔導團，同電影收藏家、博物館合作。2025年5月咧，舉辦家庭錄影帶修復工作坊，教民眾動手來整自家屋下个錄影帶。義民廟廟方代表乜加入，共下修整个幾下卷个影帶。這擺趕在9月个義民祭典進前公開放送影片數位化个成果，這兜搶救歸來个影像係背尾有蓋重要个意義。 其實佢還係一個橋梁，佢這個橋梁都分𠊎等看到過去的歷史、生活場景、文化記憶，到𠊎等現代，𠊎等愛仰繼續行下去，愛仰仔用現代个手法再繼續傳下去。 我們現在說的2025年大限前後把它轉出來的話，它可能就永遠轉不出來了。那就是80年代、90年代的儀式的記錄就會找不到。 趕在磁帶2025年大限進前，同VHS錄影帶修整數位化。33年前个中元節慶紀錄影像，雖然畫質毋罅清楚，色彩毋罅飽滿，毋過該下仔个紀實科技个形式都分人完整記錄个下來。鬧熱當天个晚會當中，還過看得著政治人物蓋有精神支持个樣仔。特別有名个大明星，蓋有活力个在該唱歌仔跳舞，分人感受著臺灣經濟起飛个光景有幾好仔。 差不多咱臺灣經濟咧大好，大家開錢攏無驚開錢。彼陣咱這義民廟好，你看彼个請遐明星來這，你看表演，彼陣這厝攏猶未起，空地好寬，彼路偌遠都管制啊。那時候人好多。 自62年開始，建築到現在約有4年左右个，明天呢，就係落成个日仔。 其中最經典个係放到幾位半世紀个8厘米个膠片，再過分大家人看著。這个廟方收藏个恁多年个帶仔，記錄等民國66年，也就係1977年，義民廟對火車站頭前搬到這下个所在重建个落成典禮个儀式。 賴丁發、李阿寶、劉新潘，這個周澤聰他爸爸啦，哈，這個羅成義，這個羅成義，常務委員不在了，都不在了，這都不在了。這個如果在的話，都100多歲了。 看等舊影像，雖然這兜人家家都無在了，毋過義民廟管理委員个葉先生，煞做得一個一個清楚个講出麼人係麼人，無認毋出來个。歸場个人就感覺蓋意外。 這塊匾額是那個從我們那個新竹褒忠義民廟祖廟那邊迎請下來的。 珍貴个歷史影像，分人看著上背客下南个信仰中心个改變同不變。隨著時空流轉，這下同過去對比，舊影像就係社會地景變化最好个證明。蓋特別个係，看著會熟事又生份个長者，有人一下會險險目汁會跌下來。 看到盡多親人啊，該種感受係無共樣啊，非常的感動，目汁會流出來，真个。也盡多老輩个吼，你做細人个，佢就會看到，會50年个，毋過看到佢身影哦，感覺真的非常的感動。 看到這影片哦，𠊎都想著講頭擺真實係恁仔，這路項吼，這片全部菜園，後背吼，乜毋會像這下呢，都一台車做得，這片有水溝仔恁仔啊，係，𠊎看到會回味啊。 從1977年到1992年，雖然只有15年，但是台灣的變化很大，是吧？你可以看到整個那個包括慶典的這種舉辦的方式，大家的穿著、衣著，然後包括後面的這種歌舞，所以1990年代大概是台灣最好的年代，可以看到整個這種經濟的這種蓬勃發展啊。 短短个影片當中，變等大大个歷史，打幫修整影像同公開放送，分文化毋單淨係文字定定，係看得著、聽得著、做得深刻感受著个老祖公生活个情形。 可以分這下人看著頭擺个生活，過頭擺祭典裡背表演个節目。哦，頭擺恁用心傳承恁个經嘛，愛透過新个手法，數位化來再記錄下來，等到𠊎等50年後，再分新个人再看著。 一垤一垤个帶仔，修整轉檔出來个，毋單淨係影像畫面，係社區族群个集體記憶，還過係社會變化真實个證明，只有好好保存，特別流傳，正做得分語言文化繼續發揮影響力，永久个傳承下去。